সিলেটো এখন মিলছে এক আজব ডাক্তরর খুঁজ। টেকা 4000 দিলে চেম্বারো বইয়া তাইন রিপোর্ট একখান বানাইয়া দিলাইন। করোনার স্যাম্পল পরীক্ষা লইয়া ঢাকার জেকেজি আর রিজেন্ট হাসপাতালর তেলেসমাতি কারবার লইয়া তুলফার চলের হারা দেশো। আর অতার মাঝে সিলেটো এখন মিলছে এক আজব ডাক্তরর খুঁজ। ই ডাক্তরে করোনার রিপোর্ট দেওয়ার লাগি স্যাম্পল নেওয়া তো দূরর কথা, বেমারিন্তরে দেখারও দরকার মনো করইন না। টেকা 4000 দিলে চেম্বারো বইয়া তাইন রিপোর্ট একখান বানাইয়া দিলাইন। আর ই রিপোর্ট বেচার লাগি তাইন নিশানা করইন বিদেশ যাওরা অকলরে। করোনা নেগেটিভর সার্টিফিকেট দেওয়ার কথা কইয়া আর মিঠা মিঠা মাতিয়া তারার কাছ থাকি টেকা আতাইলাইন তাইন। Doctor A H M Shah আলম নামর অউ ডাক্তর সিলেট শহরর মধুশহীদ এলাকার মেডিনোভা মেডিকেল সার্ভিস লিমিটেডর নিচতলার চেম্বারো বইন। বিদেশি প্যাসেঞ্জার অকলর লাগি নানান দেশ আর এয়ারলাইন্সে করোনার নেগেটিভ সার্টিফিকেট লগে নেওয়ার নিয়ম করার বাদে প্রবাসী অকলরে তুকাইন ডাক্তার শাহ আলমে। এর বাদে নানান কৌশলে তাইন বিদেশি প্যাসেঞ্জার অকলর কাছে খবর পৌঁছাইন, তান কাছে আইলে করোনার নেগেটিভ সার্টিফিকেট মিলবো করিয়া। করোনার নেগেটিভ সার্টিফিকেট দেওয়ার নাম করিয়া তাইন এক এক প্যাসেঞ্জারর কাছ থাকি 4000 টেকা করিয়া আদায় করইন। ফ্লাইটর 24 ঘন্টা আগে প্যাসেঞ্জাররে চেম্বারো ডাকিয়া নিয়া তারার আতো ধরাই দেইন তান পেডো লেখা সার্টিফিকেট এখান। ই সার্টিফিকেটো তাইন ইংলিশে লেখিয়া দেইন, তাইন অউ প্যাসেঞ্জাররে বালা করিয়া দেখছইন। তান মাঝে করোনার বিন্দুমাত্র কুনু বাতাস নাই। সার্টিফিকেটো তাইন আরও লেখিয়া দেইন, লক্ষণ ছাড়া কেউরর করোনা পরীক্ষা বাংলাদেশো অর না। অউ কারণে ই প্যাসেঞ্জারে করোনা পরীক্ষা করাইতে পারছইন না। ইবায়দি প্যাসেঞ্জারে খুশি অইয়া ই সার্টিফিকেট লইয়া ট্রাভেলস আর নাইলে এয়ারলাইন্সর অফিসো যাওয়ার বাদে দেখইন কারবার তো ঘটি গেছে। ডাক্তর সাবে পুরা দুই নম্বরি করিলাইছইন। করোনার নেগেটিভ রিপোর্টর বদলা তান তানরে ডাক্তরে ধরাইয়া দিছইন নকল সার্টিফিকেট একটা। আতো সময়ও নাই। উপায় না পাইয়া প্যাসেঞ্জার অকল রাইতকুর বাসো উঠিয়া দৌড়ইন ঢাকাত। ঢাকাত গিয়া প্রাইভেট হাসপাতালো টেস্ট করিয়া রিপোর্ট লইয়া উঠইন প্লেইনো। জানা গেছে, ডাক্তার শাহ আলমে তান পরিচয় দেওয়ার সময়ও বাটপারি করইন। সার্টিফিকেটো তাইন নিজর পদবি লেখইন উসমানী হাসপাতালর মেডিকেল অফিসার। কিন্তু উসমানীর assistant director doctor Abul Kalam আজাদে কইছইন, ইতা একবারে ভুয়া। শাহ আলম উসমানীর কিচ্ছু নায়, তাইন ই হাসপাতালর চাকরিও করইন না। ডাক্তার শাহ আলমে টেকা লইয়া করোনার সার্টিফিকেট দেওয়ার কথা স্বীকার করিয়া কইন, 4000 টেকা নায়, 2000 টেকার বিনিময়ে তাইন মাত্র দুইজন প্যাসেঞ্জাররে ই সার্টিফিকেট অকল দিছইন। তাইন অখন বুঝতা পাররা ই কাম তাইন বালা করছইন না, ইতার লাগি তাইন খুব শর্মিন্দা। ভুয়া পদবি লাগানির ব্যাপারে ডাক্তার শাহ আলমে আরও কইছইন, তাইন অখন কুনু সরকারি হাসপাতালো চাকরি কররা না। কম্পিউটারো টাইপ করার সময় অপারেটরে ভুল করিয়া তান নামর নিচে পদবি উসমানী মেডিকেল অফিসার লেখিলাইছে। ডাক্তার শাহ আলমর কাণ্ড কারখানা হুনিয়া উসমানী মেডিকেল কলেজর vice principal doctor শিশির চক্রবর্তী আর উসমানী হাসপাতালর deputy director doctor Himanshu Lal রায়ে কইছইন, ইতা আম্মকি কাম। স্যাম্পল পরীক্ষা ছাড়া করোনার কুনু রিপোর্ট বা সার্টিফিকেট কেউ দিতে পারইন না। ইলান কাম কেউ করলে ইতা একেবারে বেআইনি করিয়া গণ্য করা অইবো।